석양이 서쪽 고개를 넘어가니 온 골짜기 순식간에 어두워진다. 소나무에 걸린 달에 밤도 서늘해지고 바람 스치는 샘물은 맑은 소리 가득 차네. 나무꾼들은 거의 다 돌아가 버리고 저녁 안개 속 새들도 막 둥지에 깃들어 쉬네. 그대 이 밤 와서 함께 묻기로 기약했기에 나 홀로 거문고 안고 탐쟁이 덮인 오솔길에서 기다리네. 이 시는 시인이 산중에 승방에서 벗을 기다렸으나 오지 않는 정경을 울고 있다. 기약한 공간이라던 찬양이 덮인에서 세워버렸다. 침대 청경을 배치한다. 이 시는 해야지 moist지라. diagnostic이고 Graham 조건 ghetto 싸인다. 다음 영상에서 만나요.